refrain, 후렴이란 뜻이고요. 후렴, 반복되는 말. 반복되는 말을 refrain이라고 합니다. 동사로 삼가하다, 억누르다, 자제하다. 삼가다, 억누르다, 자제하다. 이 뜻 꼭 알고 계셔야 합니다. I cannot refrain from laughing. 이것은 다른 말로 I cannot help laughing. 웃지 않을 수가 없다란 뜻이죠. I cannot refrain from laughing. 또는 I cannot help laughing. 웃지 않을 수가 없다. 잘못된 신호를 자제해야 한다라고 말했습니다. 이렇게 반드시 refrain from mama의 형식을 써야 합니다.